너희들끼리 경험해 목숨까지 걸 필요는 없다. 98-007을 원료한 상황실 호출이다. 오사사부대 조작극들은 들어라. 지금 즉시 훈련 서로 집합한다. 다시 한번 반복한다. 오사사부대 조작극들은 지금 즉시 훈련 서로 집합한다. 이 시간 이후로 다시 나에게 대답할 필요 없다. 우리가 다시 만나게 될 경우는 두 가지입니다. 조국의 통일을 이루고 을사합이 경제가 되거나 서로의 마음의 충고를 겨누는 원수가 됩니다. 이런 동안 동물을 분리시킨 교감으로서 한마디만 하간다. 죽지 말라. 살아서 조국의 통일으로 우리 영광해도 조국을 위해 죽어야 한다면 너 다시 선거리 되고 전설해야 한다. 너도 전설이 되라. 전설이 되라.
저희 은밀하게 위대하게 연습실 공개에 오신 여러분들 진심으로 감사를 드립니다. 전 오늘 사회를 맡은 서수혁 역의 서동진 배우입니다. 반갑습니다. 네, 감사합니다. 근데 제가 처음 진행을 하러 나온 것 치고는 너무 상기돼 있죠? 제가 또 오프닝을 공교롭게 하고 사회를 보게 돼서 약간 지금 호흡 곤란이 오고 있습니다. 좀 이 숨소리가 거칠더라도 양해 부탁드리도록 하겠습니다. 네. 저희 첫 곡 은밀하게 위대하게로 시작되었는데요. 저희 이 곡은 저희 공연의 오프닝 곡입니다. 이 오사사요 부대 최고의 에이스인 원류안이 남한으로 출정을 가는 그날의 상황을 넘버로 담고 있는데요. 아무래도 이 오사사요 요원들의 그 모습을 보여주는 첫 넘버이다 보니까 저희가 이 숨소리 들리시죠? 요원들의 거친 숨과 그리고 거친 액션, 칼군무가 돋보이는 그런 넘버였습니다. 원류안 역할의 이호원, 리에아랑 역의 유태양, 리에진 역의 가람, 김태원 역의 승승원, 그리고 서수혁 역의 저 서동진이었습니다. 자, 전설이 되기 위해 괴물이 된 원류안은요, 남한으로 넘어와서 서민들의 실생활을 보고하라는 임무하에 바보로 잠입을 해가지고 여기서 남한에서 바보인 척하면서 사람들의 실생활을 보고하게 됩니다. 원류안이 먼저 내려온 다음에 다른 오사사육 조장들도 하나씩 남한으로 내려오기 시작합니다. 원류안의 라이벌이었던 흥룡 조장 리에라, 그리고 원류안을 존경하고 원류안을 보면서 조장의 꿈을 키운 리에진, 이렇게 세 명이 어느 평범한 남한의 마을에 모여서 빨래를 하는 장면이 저희 공연에서 나오는데요. 다음 들려드릴 곡이 이 장면을 넘버로 표현한 빨래라는 곡입니다. 방금 오프닝에서 보셨던 느낌과는 또 다르게 아주 상반된 분위기를 여러분들 보실 수 있을 것 같은데요. 이렇게 다양한 또 색다른 우리 은밀하게 위대하게 공연의 또 다른 색깔을 보실 수 있을 것 같습니다. 자, 빨래 넘버에서는요, 원류안 역의 백인태 배우님, 리에양 역의 김지휘 배우님, 리에진 역의 유해승 배우가 들려드리겠습니다. 빨래 함께 들으시겠습니다. 리에진, 이 갓난 새끼야, 너한테는 감수성이 좀 필요하다. 이 형아가 노래를 한 곡 불러줘 가서. 바람 좋다. 시원한 바람, 찰랑이는 물소리. 우리 혜진 동무가 바지를 걷어붙이고 한 발 한 발 정성을 담아 밟아온다. 나를 덮어주느라 지든 너의 몸, 내 정성 담은 발걸음 안에서 조금씩 조금씩 지든 너의 일상이 빠져나온다. 난 점점 하얗게 원래 모습 그대로 피어오른다. 야, 노래 좋다. 무슨 노래니? 내가 지금 만들어서 자작곡이라고 하는 거지. 근데 제목을 야, 그래, 제목은 빨래. 제목도 좋다. 너도 그래도 지금 위대한 혁명전 생각 못할게. 뭐가 이거니? 저 이거 짜야 되는데요. 형. 갓나 새끼, 바람 좋다. 이제 너를 힘껏 불려 마지막 난 너의 지금 모습들까지. 이제 너를 힘껏 펼쳐 마지막 난 너의 힘들
초대하게 나는 너를 펼쳐 너의 깊은 속까지 보송보송 다시 피어나기를 바래 이제 너를 힘껏 돌려 마지막 남은 너의 지금 모습들까지 이제 너를 힘껏 펼쳐 마지막 남은 너의 힘들었던 순간까지 이제 너를 힘껏 돌려 너의 지금 모습들까지 이제 너를 힘껏 펼쳐 마지막 너의 힘들었던 순간까지 오늘 빨리 가자. 네, 빨래였습니다. 감사합니다. 이렇게 삼총사가 빨래를 하는 모습을 보니까요, 저까지 속이 다 시원해지는 것 같습니다. 저는 좀 그런 것 같아요. 가끔 이렇게 뭐 대단한 일이 아니라 우리가 빨래를 집에서 하거나 뭐 설거지를 하거나 청소를 하거나 이러면서 우리가 그동안 가지고 있었던 마음의 짐이나 무거웠던 것들을 조금 내려놓고 힐링하는 시간이 되기도 하는 것 같아요. 이 삼총사도 빨래를 하면서 자신들의 그런 무거웠던 것들을 조금씩 내려놓은 것 같습니다. 생각해 보면은 이 삼총사가 이불 빨래를 하면서 털어낸 것은 이불의 때뿐만이 아니라 저들이 북한의 5.4사육 부대로 있었을 때 서로를 찌르고 죽이고 그렇게 당의 명령에 움직일 수밖에 없었던 아픈 기억들이 아닐까 하는 생각이 듭니다. 죽기 살기로 싸우고 남한으로 잠입해 들어온 5.4사육 부대원이 아니라 평범한 이해랑 평범한 이해진, 평범한 원류안을 처음으로 만나는 장면이기도 합니다. 네, 그래서 빨래에 이어서 다음으로 보여드릴 장면은요, 그런 발행들이 좀 더 증폭되어서 고스란히 드러나는 장면입니다. 저희 뮤지컬 은밀하게 위대하게의 대표곡이라고도 볼 수 있는데요. 평범한 나라, 평범한 집, 평범한 나 듣고 오시겠습니다. 원류안 역의 백인태 배우님, 리랑 역의 윤태양 배우님, 이혜진 역의 유혜승 배우, 그리고 김태원 역의 서승원 배우입니다. 평범한 나라, 평범한 집, 평범한 나 들으시겠습니다. 무겁습니다. 나 외로워. 축축해. 죽지 마십시오. 조장군, 뭐 하나 물어봐도 돼요? 뭐? 형 꿈이 뭐예요? 은근슬쩍 형이라지 말라. 당연히 위대한 조국의 혁명적 통일이지. 그건 당연한 거고. 그럼 질문을 바꿀게요. 조장은 다시 태어나면 어떻게 태어나고 싶으세요? 새끼. 뭐 만약에 그런 선택이 가능하다면 한 번쯤 평범하게 태어나면 좋지 않나? 평범한데요. 평범한 나라, 평범한 집에 평범한 아이로 태어나서 평범하게 살다가 계속 평범하게 살다가 평범하게 죽는 거. 조장은 꿈이 참 크시네요. 그런가? 저요? 저는 만났을
새끼 뭘 그리 뜸들이니? 저는 그냥 저도 평범하게 태어난 초장동 무역집에 평범하게 태어나 함께 우리 같이 산다면 그런 평범한 일상을 산다면 평범하게 사는 게 우리에겐 꿈처럼 너무 멀리 있어 그저 저 멀리 까마득히 멀리 그저 꿈처럼 하늘의 별처럼 손닿지 않는 곳 멀리 나는 말야 평범하게 태어난 니네 옆집에 툭툭빵빵 소리녀로 섹시하게 태어나 너희를 신나게 가지고 놀다가 버릴 거야 내 머리개들 엄지를 잡고 싶죠? 평범하게 사는 게 우리에게 꿈처럼 너무 멀리 있어 그저 저 멀리 까마득히 멀리 그저 꿈처럼 하늘의 별처럼 손닿지 않는 곳 멀리 평범하게 사는 게 행복이란 걸 평범한 사람들이 모를 거야 까마득히 멀리 그저 꿈처럼 멀리 저 멀리 손닿지 않는 그 행복 평범하게 그저 평범하게 24시간 이내 위대한 인민공화국을 위하여 제5사상 혁명전사 천원작을 하라. 우리에게 절대 복종은 최대의 미덕이다. 종대 명령에 묻지 말고 무조건 따르라. 명령에 불복한 군인들은 해강구역 감사가 진지구 전원 사사에 보고 후 자별하라. 네, 이렇게 잠시나마 평범한 나라에서 평범한 집에 평범한 사람으로 태어나서 그냥 서로를 형 동생으로 부르면서 조금 빨래도 하고 장난도 치는 일상적인 생활을 하면 어땠을까 하는 단꿈에 젖어있던 세 명에게 당에서는 스스로 자결하라는 명령을 내립니다. 아무래도 이렇게 평범한 삶을 가질 수 없었던 세 명에게 그 당의 명령은 더욱더 허무감, 또 상실감으로 다가올 것 같은데요. 필요 없어진 소모품처럼 버려진 원료와는 자결 명령을 받고 어머니를 떠올립니다. 내가 당에서 버려지면 우리 어머니도 혹시나 버려지진 않을까. 어머니를 위해서 오사사역부대에 들어오고 칼을 맞아가고 다른 사람을 죽여가면서 여기까지 왔는데 우리 어머니가 나 때문에 돌아가시면 어떡하지? 그런 두려움에 원류안은 휩싸이게 됩니다. 그런 원류안의 심정은 다음 곡을 다음에 들려드릴 텐데요. 네, 원류안 역의 오종혁 배우님이 들려드립니다.
다음에 들려드릴 곡은요, 나는 두렵습니다 입니다. 아주 가끔 난 두렵습니다. 날개를 뚫어도 아픈 줄 몰랐는데 무엇이 나를 아프게 하나니 오만해 나는 두렵습니다. 전에는 죽을까봐 배신이 뚫릴까봐 당해서 버려질까봐 두려웠죠. 하지만 지금은 내가 떠날까봐 두렵습니다. 너무나 난 외로이고 조국을 위해 살아야 하지만 모습 기억이 나지 않아 두렵습니다. 오만이 얼굴을 한번 보고 죽어야 한다는 게 무섭습니다. 두렵습니다. 당신도 죽을까. 조국부인! 조국부인! 그리고 조국을 위해 살아야 하지만 모습 기억이 나지 않아 두렵습니다. 오만이 얼굴 한번 보고 죽어야 한다는 게 내가 죽은 후에 당신도 죽을까. 나는 두렵습니다. 네, 칼이 배를 뚫고 지나가도 아픈 줄 몰랐던 544육부대의 괴물 원료하는 자신의 얼굴에 난 상처에 약을 발라주는 슈퍼집 아주머니의 따뜻한 손길을 느끼면서 조금씩 마음이 열리고 조금씩 변해갑니다. 이 두려움을 느끼고 따뜻함을 그리워하는 그런 평범한 사람으로 말이죠. 요즘 우리가 이 남북한이 나뉘어져 있다는 사실을 점점 잊고 살아가는 것 같습니다. 근데 이 뮤지컬 은밀하게 위대하게를 하면서 평범한 삶 그리고 평범한 일상이 우리에게 얼마나 귀중하고 소중한지를 다시 한번 생각해 보게 되는 것 같습니다. 네, 저희 연습실 이제 오픈의 마지막으로 준비한 곡은요, 1막의 엔딩곡입니다. 냉정하고 카리스마 넘치는 김태원이 모두의 명예를 지킬 수 있는 선택을 하라고 하는 이야기가 담긴 넘버인데요. 죽어서 영원히 살아라 라는 넘버입니다. 출연에 원류한 이호원, 리에랑 김지휘, 리에진 역의 차이도, 김태원 역의 김수용, 서수엽 역의 임강성입니다. 네, 저희가 마지막으로 준비한 곡 죽어서 영원히 살아라 들으시겠습니다.
오사사력 비매난파 특수부대 책임교원 김태원 책임질 수 있습니다. 명령 불복 시 저는 제 손으로 죽일 겁니다. 하늘 어두운 그 너머의 하얀 달 그리고 별 조국을 위해 모든 걸 버린 것이 정의를